2010년고 그때 USB 타자기를 만들었어요. 근데 문제가 이게 할자인데 원래 이게 보통 이게 일이 이쪽에 와 있는데 이거는 그 직구를 해오신 분인데 하시는데 이게 플러스 있고 일이 없어요. 그래서 일자를 붙여서 작업을 해줄까 하다가 이걸 건들다가 사실 일이 커져가지고 겨우겨우 해결해가지고 원인을 이제 다 이제 해결했어요. 이게 칼리브레이션이 되는 건데 그 칼리브레이션 프로그램에서 이해를 못해가지고 하다 안 만지다 만지니까 헷갈린 거예요. 그래서 시간 좀 걸렸습니다. 그래서 요 이제 요 키값이죠, 여기 획사값이기 때문에 요거는 이제 다 맞춰가지고 여기 보면은 이 할자값이 타자값이 다 있습니다. 요거하고 그래서 이거 아두이노에서 이 업로드 시켜서 이 편집을 하면 돼요. 그래서 이거 일자로 할 수도 있는데 문제는 이제 이걸 다 맞춰야 돼. 지금 요거 영자가 안 돼 있거든요. 이거는 사실 영자가 찍히는데 여기는 플러스가 찍혀요. 플러스가 찍히는데 이 프로그램이 손대면 안 되니까 이거 지울게요. 여기서는 영자가 찍혀야 되는데 플러스가 찍히죠. 자, 플러스를 찾아서 요거는 해결을 해야 돼. 그때 영자, 이 구자는 잘 나오죠. 8, 9 이렇게 해서 이건 잘 됐어요. 그래서 요거 소스 값을 바꿔서 찾아보겠습니다. 구자가 저장 알람을 하고 아두이노를 다시 불러요. 여기 보면 이제 이게 시프트 값이 깜빡깜빡하죠. 이 글자 칠 때마다 이 시그널이 들어갑니다. 이게. 아이씨, 이렇게 치면 안 되는데. 자, 귀찮으니까 다시 프로그램 실행할게요. 하도 간만에 만드니까 멀쩡한 칩을 여러 번 바꿨습니다. 제가 칩을 중간에 뺏는 걸 확인을 못 해가지고 지금 이게 구자가 어디가 영자가 제가 안경을 안 써가지고 이렇게 플러스 입고를 이거죠. 이게 10번인데 아랍의 숫자 0자를 여기다 바꿔야 돼요. 아랍의 숫자가 0 곱하기 27이죠. 27, 아스키 값이 27인데 플러스 이꼴은 바꿔야 되는 거예요. 0 곱하기 27인데 자, 요거는 값을 일단 줄입니다. 나중에 혹시라도 모르니까 값을 줄이고 0 곱하기 27이었나요? 헷갈리네. 다시 이거는 시프트가 대문자고 이 0자를 찾아야 돼요. 자, 027이죠. 이거는 027이니까 자를 표시를 해야 되겠죠. 10번에 10번에 0 이걸 여기 아두이노로 다시 업로드를 해야 됩니다. 이거 저장을 해서 세이브를 해서 저장 프로그램이 이상 없으면 컴파일 시킵니다. 컴파일 시켜가지고 여기서 이제 업로드하면 볼이 깜빡깜빡 하죠. 컴파일을 하고 있어요.
이게 맞는지 한번 볼 수 있습니다. 업로드가 되고 있죠. 땡큐 하고 나왔어요. 자, 여기서 시리얼 포트를 봐도 됩니다. 시리얼 모니터를 봐서 여기 영자가 찍히는지 안 찍히는지 봐야죠. 0이 찍히죠. 플러스 이거는 이렇게 39키가 나오는 거예요. 자, 이거는 이제 확인을 하려면, 자, 여기를 보겠습니다. 5, 6, 7, 8, 9, 0. 0 나오죠. 이거는 이제, 예, 정상이에요. 이제 요게 이제 일자가 정상인데, 이 자판이 이게, 실질적으로 이 자판은 이 플러스 이꼴이 되어 있어요. 이게 잘못된 거예요. 이렇게. 이꼴이 이쪽으로 가야 되는데, 이 할자를 구해야 되는데, 이거 할자를 안 구하면은, 할자를 구해서 해줘야 돼. 이거 빼놓은 게 있을 건데, 이 할자 보탄도 맞춰줘야 되거든요. 이게 원래 이쪽으로 가는 건데, 이게 타자기가 어디 해에서 들어온 거라서, 자, 이상 없이 잘 들어가요. 자, 이건 이제 됐습니다. 되고, 대문자. 네, 들어오죠. 자, 이제 다 됐습니다. 이 백스페이스도 이상 없이 되고, 시그널이 되면서 글자도 지워지죠. 그리고, 이거는 이제, 여기서는 리턴 키가 없기 때문에, 수동에서는 전동용이 이거 리턴 키를 붙이기 쉬워요. 그냥 같이 치면 돼요. 이건 없으니까, 이 MR을 쓸 일이 없으니까, 얘를, 엔터 값을 내놨어요. 커서 넘어가죠, 작은. 타자 이렇게 치고, 다음 줄 바꾸기 할 때, 엔터 치면 그냥 넘어가는 거예요. 엔터 대신에 MR을, 마진 릴리스. 여기서 마진 릴리스를 쓸 일이 잘 없으니까, 일단은 됐습니다. 자, 아이고, 고생했네.